మనం ఎంతవరకు 18 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఈ రోజు డే 19 లోకి వచ్చాం, 19వ లెసన్ లోకి వచ్చాం. చాలా మటుకు లెసన్లు అయిపోబోతున్నాయి. అంటే మనం ఈ ఏదైతే ఉందో ఏ నుంచి జెడ్ వరకు, అలాగే స్లాష్, డాట్, సెమికోలు ఏదైతే ఉన్నాయో అవి కూడా మనం కంప్లీట్ చేసుకోబోతున్నాం మరికొన్ని 2-3 లెసన్స్ లో. ఎందుకంటే మీ ఇన్నాళ్ళు టైపింగ్ స్పీడ్ మీకు అర్థమై ఉంటుంది. డే 1 లో ఎలా ప్రారంభించారు, డే 5 కి ఎలా ఇంక్రీజ్ అయింది, డే 10 కి మీ యొక్క పొజిషన్ ఎలా ఉంది, డే 15 కి ఎలా మీ యొక్క టైపింగ్ స్పీడ్ కన్నా టైపింగ్ అక్యురెన్సీ, అంటే మీరు ఆ యొక్క కీబోర్డ్ ఏదైనా ఒక కీ టైప్ చేయాలనుకున్నప్పుడు మీ ఫింగర్స్ పొజిషన్ ఎలా ఉంటుందో మీకు మీరు అబ్జర్వేషన్ చేసుకోండి. నేను ఏదైతే టైమ్స్ చెప్తున్నానో ఆ టైం మీరు రెగ్యులర్ గా ఫాలో అయినట్లయితే డెఫినెట్ గా మీ కాన్ఫిడెన్స్ మీకే తెలుస్తుంది. అరే నేను కీబోర్డ్ టైపింగ్ ఎంతవరకు చేయలేకపోతానేమో, అసలు కీబోర్డ్ టైపింగ్ నేను చూడకుండా టైప్ చేయలేకపోతానేమో అనుకునే వాళ్ళే మీరు ఇంకొన్ని లెసన్స్ కంప్లీట్ అయ్యేసరికి కీబోర్డ్ చూడకుండా కూడా టైప్ చేయగలుగుతారు. మీరు సపోజ్ నేను ఒక లెటర్ చెప్పాను అనుకోండి, ఆ లెటర్ మీరు మీ యొక్క కీబోర్డ్ మీద పొజిషన్ నుంచి చూడకుండా కూడా టైప్ చేయగలుగుతారు. మీరు లెసన్స్ అంతా రెగ్యులర్ గా మీరు ఫాలో అయినట్లయితే. ఫాలో అవ్వకపోతే మళ్ళీ ప్రాక్టీస్ చేయండి, మళ్ళీ లెసన్స్ మళ్ళీ మొదలు పెట్టండి. టైం కన్సిస్టెన్సీ చాలా ఇంపార్టెంట్. రోజు 10 నిమిషాలు చాలు, లేదా 15 మినిట్స్, 20 మినిట్స్ ఇలా ఇంక్రీజ్ చేసుకోండి. మీ టైం అంటే అందరికీ ఒక సమయం అంటే సపోజ్ 1 గంట వరకు ప్రాక్టీస్ అయినా అనుకోండి, మీకు కూడా బోర్ కొడుతుంది. అందులోకి నేర్చుకోవాలనుకుంటే చాలా మంది బోరే కొడుతుంది, ఎందుకంటే దాని మీద ఇంట్రెస్ట్ ఉండదు మనకు. సరే ఇంకెందుకు ఆలస్యం, ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మనం 19వ లెసన్ లోకి వచ్చాం, అంటే 19 లెసన్స్ లోకి వచ్చాం. ఇంతవరకు మనం 18 లెసన్స్ కంప్లీట్ చేసుకున్నాం సక్సెస్ఫుల్ గా. చాలా మంది మళ్ళీ ఇంక్రీజ్ అయ్యారు. అంటే ఎవరైతే టైపింగ్ ప్రాక్టీస్ చేయడం మధ్యలో ఆపేశారో మళ్ళీ వాళ్ళు కూడా రీస్టార్ట్ చేశారు. నిజంగా మీ అందరికి కూడా కంగ్రాచులేషన్స్. మీరు టైపింగ్ స్పీడ్ అనేది ఇంక్రీజ్ చేసుకోగలుగుతారు. ముందు కీబోర్డ్ టైపింగ్ నేర్చుకోండి, తర్వాత ఇంక్రీజ్ చేద్దురు కానీ, ఇది గుర్తుపెట్టుకోండి. ఎవరైతే ఏ లెసన్స్ మిస్ చేసుకున్నారో వాళ్ళు మళ్ళీ ఆ యొక్క లెసన్స్ని ప్రాక్టీస్ చేయండి. అయితే ఇప్పుడు ఈ రోజు లెసన్ కొంచెం గజిబిజిగా ఉంటుంది. మెల్లిగా కొంచెం టైం అనేది కొంచెం ఎక్స్టెండ్ చేయండి. ఒక 10 మినిట్స్ అనేది ఎక్స్ట్రాగా యాడ్ చేసుకోండి. ఈ రోజు లెసన్లో మాత్రం కొంచెం గజిబిజిగా ఉంటుంది ఈ లెసన్ అనేది. అయితే ముందుగా మనం చెప్పుకుందాం. ఈ యొక్క హోమ్ పొజిషన్లో ఉంది కదా, జీ టైప్ చేయాలి, తర్వాత వై టైప్ చేయాలి, తర్వాత ఎన్ టైప్ చేయాలి. అంటే ఈ యొక్క చూపుడు వేలుతో హోమ్రా టైప్ చేయాలి. ఈ యొక్క ఉంది కదా, ఈ రైట్ అంటే కుడి చేతి పక్క చూపుడు వేలుతో టాప్ రా టైప్ చేయాలి, బాటమ్ రా టైప్ చేయాలి. టాప్ రా టైప్ చేయాలి, బాటమ్ రా టైప్ చేయాలి. చేసిన తర్వాత స్పేస్ ఇవ్వాలి. అలాగే ఇక్కడ మళ్ళీ చూపుడు వేలుతో వై టైప్ చేయాలి, హెచ్ టైప్ చేయాలి. హెచ్ టైప్ చేసిన తర్వాత ఈ యొక్క చూపుడు వేలుతో టీ టైప్ చేయాలి, బి టైప్ చేయాలి. మీకు చెప్తాను లెసన్లో. ముందుగా మనకు థంబ్ రూల్ ఉంది కదా, ఏంటది, మన యొక్క మొబైల్ ఫోన్లో ముందుగా నోట్బుక్ ఓపెన్ చేసుకొని మనం డే 19 అని టైప్ చేసుకుందాం. ఫస్ట్ DY 19 ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCV స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్ POIUY స్పేస్ WERT స్పేస్ POIUY స్పేస్ ఎంటర్. ZXCVB స్పేస్ స్లాష్ డాట్ కామా M స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ఎంటర్. డబుల్ ఎంటర్
తర్వాత ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. QWERTR స్పేస్ సెమికోల్ PIUYU స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ ఎంటర్. ZXCUBV స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ XCCVBV స్పేస్ స్లాష్ డాట్ కామా MNM స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ ఎంటర్. SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్ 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 ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. డబుల్ ఎంటర్. తర్వాత లెసన్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ O డాట్ స్పేస్ ఎంటర్. SQZ స్పేస్ LP స్లాష్ స్పేస్ SQZ స్పేస్ LP స్లాష్ స్పేస్ SQZ LP స్పేస్ LO స్లాష్ ఎంటర్. DRRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ DRV స్పేస్ KUM స్పేస్ ఎంటర్. నేను లెసన్ ప్రాక్టీస్ చేసుకున్నాం కదా. ఏ లెసన్ అది? FEC స్పేస్ JI కామా స్పేస్ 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 ఎంటర్. ఇప్పుడు మనం యాక్చువల్గా ఐఏఎస్ 2 లైన్స్ టైప్ చేయాలి. మనకి టైం చాలట్లేదు, వీడియో లెంత్ ఎక్కువైపోతుందనే ఉద్దేశంతో నేను సింగిల్ లైన్గా టైప్ చేస్తున్నాను. యాక్చువల్గా మీరు 2 లైన్స్ టైప్ చేయాలి. ఇంకెక్కువగా టైం స్పెండ్ చేసుకొని ఎక్కువగా ప్రాక్టీస్ చేయండి. అంటే ఎక్కువ లైన్స్ ఉండేటట్టుగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మనం డే 19 లెసన్, ఈరోజు లెసన్ ఇప్పుడు డబుల్ ఎంటర్ చేద్దాం. డబుల్ ఎంటర్ చేసి మనం ఈరోజు లెసన్ ఏంటనేది తెలుసుకుందాం. ఏంటిది? చూపుడు వేలు, ఎడం చేతి పక్క చూపుడు వేలు G దగ్గర ఉండాలి కదా. G దగ్గర తర్వాత YN టైప్ చేయాలి. అంటే అప్పుడు ఏం టైప్ చేయాలి? ఈ పొజిషన్ మనది కాదు కదా. ఇక్కడి నుంచి ఈ అంతా ఎడం చేతి పక్క, ఇదంతా కుడి చేతి పక్క లెటర్స్ కదా. అప్పుడు ఇక్కడ మీకు కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. ఎలా టైప్ చేయాలో ఇప్పుడు చెప్తాను చూడండి. ఇది హోమ్ పొజిషన్. G టైప్ చేయాలి. G టైప్ చేసిన తర్వాత ఎడం చేతి పక్క ఈ యొక్క హోమ్ రాలో G టైప్ చేయాలి. చేసిన తర్వాత ఈ యొక్క కుడి చేతి పక్క బటన్ వేలుతో Y టైప్ చేయాలి. చేసిన తర్వాత టాప్ రా నుంచి బాటమ్ రాకు రావాలి, అంటే N టైప్ చేయాలి. మళ్ళీ హోమ్ పొజిషన్కి రావాలి. తర్వాత మళ్ళీ ఏమవుతుంది? ఈ వేలుతో H టైప్ చేయాలి. H టైప్ చేసిన తర్వాత ఈ వేలుతో T టైప్ చేయాలి, B టైప్ చేయాలి. చేసిన తర్వాత ఇది లెసన్. ఇప్పుడు మీకు అర్థమైనట్టు చెప్తాను చూడండి. GYN స్పేస్ ఓకే HTB స్పేస్. అర్థమైందా? GYN స్పేస్
HTB స్పేస్. కొంచెం కన్ఫ్యూజ్ అవుతారు, ఎందుకంటే ఇంతకు ముందు ఈ ఎడం చేత పక్క ఏదైతే లెటర్స్ ఉన్నాయో ఆ లెటర్స్ ఓన్లీ ఇదే టైప్ చేసేవాళ్ళం కదా. ఇప్పుడు ఏంటంటే చిన్న మిక్సింగ్ అన్నమాట. అంటే ఒక లైన్లో ఈ 2 అక్షరాలు, ఒక లైన్లో 2 అక్షరాలు, చిన్న కన్ఫ్యూజ్గా ఉంటుంది. కన్ఫ్యూజ్ అవ్వకండి, మెల్లిగా చూసుకుని టైప్ చేయండి, కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేదు. ఓకేనా. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. ఎంటర్. GYN స్పేస్ HTB స్పేస్. HYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ T. ఎందుకంటే ఈ లెసన్ బాగా ప్రాక్టీస్ చేస్తే నెక్స్ట్ లెసన్లో మీకు చాలా ఎలా ఉంటుందంటే నెక్స్ట్ లెసన్లో మీకు కాన్ఫిడెన్స్ వస్తుంది. ఎంతవరకు ఈ 19 days మాత్రం కరెక్ట్గా ప్రాక్టీస్ చేయండి. నెక్స్ట్ లెసన్లో మీ మీద మీకే నమ్మకం వస్తుంది. ఓహో, నేను ఈ లెటర్స్ కరెక్ట్గా వరుసలో నేను టైప్ చేయగలుగుతాననే నమ్మకం మీకే కలిగేటట్టుగా నెక్స్ట్ లెసన్ ప్లాన్ చేశాను. చూద్దాం. ఇదైతే కంటిన్యూ చేయండి. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. ఎంటర్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. ఎంటర్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. GYN స్పేస్ HTB స్పేస్. ఓకేనా. ఇలా మీరు ఎక్కువసేపు కొంచెం టైం కేటాయించుకొని టైపింగ్ అనేది చేయండి. ఇది ఈరోజు 19th day లెసన్. నెక్స్ట్ లెసన్లో మీకు పూర్తిగా ఏ నుంచి జెడ్ వరకు టైప్ చేయగలుగుతారు. ఈ 19 days లెసన్స్ కూడా అన్నీ కూడా బాగా ప్రాక్టీస్ చేయండి. నెక్స్ట్ లెసన్లో మీకు మీరే కాన్ఫిడెన్స్ వస్తుంది. మళ్ళీ నెక్స్ట్ లెసన్లో కలుద్దాం. చూసారు కదా లెసన్, మీకు ఎలా అనిపించిందో కింద కామెంట్లో తెలియజేయండి. అంతేకాకుండా ఛానల్ లైక్ చేయండి, మర్చిపోతున్నారు చాలా మంది. నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం.